กล้องไปเลยลูก เปิดกล้องไปเลยจ้ะ อึ้ง น้องอ๊ะอาย สกุณพร ลูกสาวพ่อนก พงศกร กระแสดีเกินต้าน มื้อคืนนี้มีวัยรุ่นเกือบเป็นร้อย บุกเข้าหลังเวที ขอถ่ายรูปกับอ๊ะอาย สกุณพร พ่อนก พงศกร ย่านุยืนคุมแบบบ่ห่าง ทักทายสวัสดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสารจากฟากฝั่งเนาะ ศิลปินตัวน้อย ศิลปินขวัญใจมหาชนของบรรดา เขาเอิ้นว่านักเรียนนักศึกษาน้องๆ รุ่นใหม่ ที่เป็นคนไฟแฮง ต่างก็ยึดถือเอาอ๊ะอาย สกุณพร ลูกสาวของพ่อนก พงศกร เป็นต้นแบบเนาะ บ่คิดบ่ฝันว่ามาตกใส่ปีนี้กระแสมันจะดีเกินคาด จนเฮ็ดให้ผู้หลักผู้ใหญ่ภายในวงเว้าเป็นเสียงเดียวกันว่าเนาะ เทวดามาโผด คำว่าเทวดามาโผด ภาษาไทย ภาษาลาว โดยเฉพาะภาษาอีสานกับภาษาลาวก็คือว่า คำว่าเทวดามาโผดก็คือเทวดาลงมาช่วยเหลือ ลงมาจุติช่วยเหลือวงเสียงวิหค จากแรกเริ่มบอสนก พงศกร ต้องทำงานหนักเนาะ เป็นเพียงผู้เดียวที่จะดึงกระแสวงเสียงวิหคให้มีกระแสต่อเนื่องได้ แต่หลังจากมีน้องอ๊ะอาย สกุณพร ขึ้นมา กล้าเว้าได้เลยว่าสุดยอดเนาะ กล้าเว้าได้ว่าสุดยอด กินก่อน ก่อนสิเว้าต่อ หวานฉ่ำ ของลาว สุดยอดเนาะ บางคนก็สิว่า โอ้ คือว่ามาช้าแท้ ปกติเห็นลงคลิปประมาณ 8 โมง ช้าสุดคือ 8 โมง ไวสุดก็ 6 โมงครึ่ง 7 โมง บัดมามื้อนี้คือสิมาลงคลิป เอาจน 10 โมง 11 โมง เป็นหยังน้อ ว่าซั่น มื้อวานนี่ติดภารกิจใหญ่ ไปร่วมงานอยู่ในเมือง ซัดกันจนฮอด 8 โมงแลง งัวเงีย ตื่นขึ้นมาเช้านี้ว่าสิมาเฮ็ดคลิปเฮ็ดข่าว แต่ก็เฮ็ดบ่ได้ ก็เลยนอนอีกบัดหนึ่ง หากะตื่นขึ้นมา ท่านผู้ชม FC แฟนคลับเอ้ย เนาะ มาต่อ ทุกคนมาต่อ เรื่องราวมันเกิดขึ้นจังใด มื้อวานนี้น่ะแตกอาญะ อยู่ทางด้านหน้าเวที น่าจะได้ขยายสังกะสี เบิ่งภาพมุมสูง ป๊าดโถ ดังที่หน้าปกที่ทุกคนเห็น ภาพมุมสูงนี่มหัศจรรย์หลาย สนามกว้างขวาง แต่ว่าแนมบ่เห็นพื้นสนาม เห็นแต่หัวคน เห็นแต่โตคนนั่งอ้นโทนอยู่ นั่นหมายความว่าจังใด สนามแตก ถ้าเก็บเงินนี่ก็ ห่วย ล้านแตก เนาะ แล้วสิ่งมหัศจรรย์คือ อ๊ะอายน่าจะกำลังจะขึ้นเวทีบ่ มีเด็กน้อยวัยรุ่น รุ่นราวคราวเดียวกับอ๊ะอาย เกือบเป็นร้อย หลั่งไหลกันเข้ามาขอถ่ายคลิป ขอถ่ายรูปเป็นที่ระลึก อ๊ะอาย 13 ปี และข้อยก็เชื่อว่าเด็กน้อยเหล่านี้ก็ช่วงอายุ 12 13 ปี อายุไล่เลี่ยกัน แล้วมันเกิดเรื่องแบบนี้ขึ้นได้จังใด สมัยก่อนน่ะ คนจะมารอท่าถ่ายรูปถ่ายฮอยนำอ๊ะอาย มีบ่ มี แต่มันก็บ่หลาย แล้วก็บ่ถี่ขนาดนี้ ดนๆ มีเทื่อนึง แต่ว่าช่วงนี้น่ะ สองสามมื้อมาเทื่อนึง สองสามมื้อมีเทื่อนึง คนเข้ามาขอถ่ายรูปถ่ายฮอย โอ้ นั่นแสดงว่ากระแสน้องกำลังพุ่ง กำลังพุ่ง อ๊ะอายกำลังมีชื่อเสียงแบบก้าวกระโดดขั้น กำลังโด่งกำลังดังแบบก้าวกระโดดขั้น จากเดิมก็สิมี FC แฟนคลับที่ฮักหอมกันติดตามมาดนอยู่แล้วเป็นกำลังหลัก แต่ปัจจุบันนี้ FC หน้าใหม่ ผู้ติดตามคนใหม่ หลั่งไหลกันเข้ามาติดตามอ๊ะอาย สกุณพร โอ้โห ข้อยกล้าเว้าได้เลยว่ามหัศจรรย์ ขนหัวลุก บอสนุยืนคุมเนาะ ยืนยิ้ม ยืนยิ้มเป๊ะยิ้มเป้ย แล้วก็พร้อมบอกน้องๆ ที่มาถ่ายรูปว่า เปิดกล้องไว้รอโลดนะ เปิดกล้องไว้เลยนะ เพื่อความสะดวกและก็ว่องไว ให้เปิดกล้องปุ๊บ ผู้นี้ถ่ายปั๊บ แล้วก็ยับเข้ามาถ่าย ออกไปผู้นั้นก็เปิดกล้องมาถ่าย ถ่าย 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 โอ้ ข้อยเบิ่งแล้ว เกือบเคิ่ง บ่เกือบแหละ 40-50 คนอย่างต่ำ เผลอๆ อาจจะฮอด 100 ท่านผู้ชม FC แฟนคลับ มหัศจรรย์บ่ อยากให้ทุกคนไปชมคลิปนี้กับตา ว่ามหัศจรรย์คือข้อยว่าบ่ ว่าแตกต่างจากเมื่อก่อนบ่ ให้ไปชมคลิปนี้นำกัน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย ขาถ่ายก่อนบอลนกเด้อ ถ่ายก่อนพงศกร สิเฮ็ดจั่งใดก็ได้เนาะ เสียง เสียง เปิดกล้องไปเลยลูก เปิดกล้องไป เห็นบ่ทุกคน อันนี้คือคลิปที่มันเกิดขึ้นเมื่อคืนนี้ อันนี้คือหลักฐาน บางคนก็จะว่าอวยกันนัก อวยกันหนา อวยบ้าอวยบอ นู่นนี่นั่น ข้อยบ่ได้อวยอาอาย ทุกสิ่งทุกอย่างที่ข้อยเอามาเฮ็ดคลิป มันล้วนแล้วแต่มีหลักฐานเป็นคลิปสั้น ที่ข้อยไปเอาของผู้นั้นเอาของผู้นี้มา ขออนุญาตเอามา เพื่อมีจุดประสงค์อย่างเดียว คืออยากโปรโมท อยากสนับสนุนอาอาย อยากให้กระแสอาอายโด่งดังกว่านี้ นี่คือจุดประสงค์หลัก และ FC แฟนคลับอาอายก็จะฮู้ดีว่ากระแสอาอายมาตกปีนี้เป็นแนวใด ผู้ที่เข้ามาใหม่ก็ฝากกดไลค์ กดแชร์ กดติดตาม แล้วเจ้าจะฮู้เรื่องราวตื้นลึกหนาบางเกี่ยวกับศิลปินตัวน้อยคนนี้ บอกได้เลยว่าวงสาวน้อยมีอุ๋งอิ๋ง วงเสียงวิหคต้องอาอาย ตีคู่กันมา ถึงว่าน้องอาอายอาจจะบ่โด่งบ่ดังเปรี้ยงปังส่ำเอื้อยอุ๋งอิ๋ง แต่อนาคตบ่แน่ อาจจะไต่เต้าตามกันไป โด่งดังกันไป แน่นอนท่านผู้ชม FC แฟนคลับเนาะ เรื่องราวที่มันเกิดขึ้นนี่คือเรื่องจริงที่มันเกิดขึ้นเมื่อวานนี้ ไผจะว่าบ่โด่งบ่ดังก็เรื่องของเขา แต่เฮาเห็นแล้ว เห็นประจักษ์ตาหลักฐานทนโท่ว่ากระแสกำลังมาแฮง ฝาก FC แฟนคลับอาอายกดไลค์กดแชร์กดติดตาม เพื่อเป็นการกระจายข่าว ซุกยู้ผลักดัน ให้อาอาย สกุณพร เดินทางโด่งดังไปหน้าติ๊กๆ ไผมีคำตำหนิติชมคำคิดคำเห็นคือแนวใด ให้ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้น่าจะลาท่านผู้ชมไปเพียงส่ำนี้ซะก่อนเนาะ สบายดี